హాయ్ ఫ్రెండ్స్, టెక్నికల్ సొల్యూషన్ సుస్వాగతం. మీ ముందుకొచ్చింది బేసిక్ బడ్జెట్ యాంప్లిఫైయర్ అనమాట. చాలా బెస్ట్ బడ్జెట్‌లో ఎవరికైనా సరే 4 ఇంచెస్‌కి, 12 ఇంచెస్ సబ్‌వూఫర్‌కి వర్క్ చేయాలి అనుకుంటే ఈ యాంప్ పర్ఫెక్ట్ అనమాట. విత్ డాల్బీ ఆప్షన్స్ అనమాట. దీనికి ఏంటంటే డాల్బీ ఆప్షన్స్ అని మీరు అనుకోవచ్చు. హెచ్‌డిఎంఐ ఏఆర్‌సీను అండ్ ఆప్టికల్, కోయాక్సియల్ ఇన్పుట్స్ ఉంటాయి. అట్ ద సేమ్ టైమ్ దీనికి ఆక్స్ ఇన్పుట్ 1, 2, 3 కూడా ఉంటాయి. 3 ఆక్స్ ఇన్పుట్స్ ఉంటాయి. అండ్ ఇది వచ్చేటప్పటికి 350 వాట్ ఆర్ఎంఎస్ వస్తుంది. అండ్ సబ్‌వూఫర్లు వచ్చి జేబీఎల్, సోనీ ఎక్స్‌ప్లోర్డ్ 12 ఇంచెస్ సబ్‌వూఫర్స్ వరకు సపోర్ట్ చేస్తుంది ఫ్రెండ్స్. అండ్ ఈ యాంప్లిఫైయర్ వచ్చేటప్పటికల్లా విజయవాడకు పంపించడం జరుగుతుంది. ఇవాళ డెలివరీ. అండ్ లోపల ఏమేమి వాడాము ఏంటనేది ఒక్కసారి చూద్దామా. 24/0/24 5 ఆంపియర్. ఇది రవి 4 ఫెట్ బోర్డు చాలా బాగా వస్తుంది. బేస్ చాలా క్లీన్ బేస్ అనమాట. చాలా చక్కటి బేస్. ఇది 7265 బోర్డు అనమాట, 5 ఛానల్కి. అండ్ జెమ్టెక్ ఇన్బిల్ట్ బ్లూటూత్ అనమాట. ఇన్బిల్ట్ బ్లూటూత్ ఇస్తున్నాం ఇప్పుడు. సపరేట్ బ్లూటూత్ అని ఏమి ఉండట్లా, ఇన్బిల్ట్ బ్లూటూత్ అని వస్తుంది. అట్ ద సేమ్ టైం ఇవేమో 4750 వోల్ట్ కెపాసిటర్స్ 2, 6 ఆంప్ డయోడ్స్. అండ్ దీనికి వచ్చేటప్పటికల్లా సపరేట్ ఫ్యాన్కిను నాబ్ లైట్ల కోసం సపరేట్ ట్రాన్స్ఫార్మర్ వాడడం జరిగింది. అలాగే ఇది వచ్చేటప్పటికల్లా మీకు రిమోట్ కిట్ కోసం అండ్ ఇక్కడ ఉన్న బాస్ ట్రబుల్ బోర్డు కోసం అని పెట్టాము. యాక్చువల్ కస్టమర్కి బాస్ ట్రబుల్ ఎక్కువ ఉండాలని చెప్తే ఇది వేసాము. లోపల పెట్టేసి ఉంచాము. ఎందుకంటే కస్టమర్కి కొంచెం ట్రబుల్ ఎక్కువ కావాలన్నారు. అలాగే బేస్ కూడా కొద్దిగా తెలియాలన్నారు. అందువల్ల చేసాము. ఇది సన్ వాడిది సబ్ ప్రీ వాడాము. చాలా చక్కటి మ్యాచింగ్ అనమాట ఈ రెండాట్లకి. అండ్ ఇది వచ్చేటప్పటికల్లా FT003 వర్జన్ 1.1. ఇది లేటెస్ట్ వర్జన్ అనమాట. దీన్ని ఆన్ ఆఫ్ స్విచ్ కోసం ఇది ఇచ్చాను. ఎందుకంటే ఆల్వేస్ ఆన్ చేసి ఉంచినా కూడా ఏమైనా ఫ్యూచర్లో ఏమైనా పవర్ ఫ్లక్చుయేషన్స్ లాంటివి వస్తే పాడయ్యే ఛాన్స్ ఉంటాయని ఇలా ఇచ్చాను. దీని పవర్ సప్లై ఈ ట్రాన్స్ఫార్మర్ నుంచి తీసుకోవడం జరిగింది. అండ్ అట్ ద సేమ్ టైం ఫ్యూజు అండ్ స్పీకర్స్ అనమాట. ఇది 4.5 ఇంచెస్ క్యాబినెట్, బిగ్ క్యాబినెట్ అనమాట, మెగా క్యాబినెట్ అనమాట. ఇది 4.5 ఇంచెస్. ఎప్పుడు మనం చిన్న క్యాబినెట్లో చేసేవాళ్ళం, ఇప్పుడు బిగ్ క్యాబినెట్, మెగా క్యాబినెట్లో ఇస్తున్నాం. అలాగే ఇది కూడా క్వాలిటీ ఫ్యాన్ ఫ్రెండ్స్, ఇదేవి పిచ్ ఫ్యాన్ కాదు. అండ్ దీని వెనకాలకు వస్తే మీకు చూపిస్తాను. ఇంకోండి ఆప్టికల్, కోయాక్సియల్ ఇది. అండ్ ఇదిగోండి ఈ ఇన్పుట్స్ అనమాట. ఇది ఆన్ ఆఫ్ స్విచ్, టాగుల్ స్విచ్. చాలామంది అడిగారు టాగుల్ స్విచ్ ఎందుకు వాడుతున్నారని. టాగుల్ స్విచ్ అంత త్వరగా కంప్లైంట్స్ రావు, ఏ డిస్టర్బెన్సెస్ రావు, షార్ట్ అయ్యే ఛాన్సెస్ తక్కువ అనమాట. అందుకే టాగుల్ స్విచ్ వాడుతున్నాను. అలాగే ఇది కూడా స్పీకర్ సాకెట్స్. బెస్ట్ బడ్జెట్లో ఇది ఒకటి అనమాట. ఇది ఫ్రెండ్స్, ఎవరికైనా కావాలి అనుకుంటే ప్లీజ్ డూ వాచ్, షేర్ అండ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. అండ్ అలాగే నన్ను కాంటాక్ట్ చేయండి, బెస్ట్ అవుట్పుట్ ఇస్తాను. ఇప్పటివరకు చాలామంది ఇష్టపడి నా దగ్గర యాంప్లిఫైర్లు చేయించుకున్నారు. అట్ ద సేమ్ టైం వాళ్ళు చాలా సాటిస్ఫైడ్ కూడా. ఇది నేను చెప్పుకోవడం కాదు ఫ్రెండ్స్, నా ట్రాక్ రికార్డ్. చాలామందికి నచ్చే మన దగ్గరకు ఆర్డర్లు వస్తున్నాయి. కొంచెం టైం తీసుకుంటున్నాను అని చెప్పి కొందరు కంప్లైంట్ ఇచ్చినా నేను మాత్రం బెస్ట్ వచ్చేంతవరకు నేను కస్టమర్కి ఇవ్వకుండా ఉండలేను. బెస్ట్ వచ్చాకే డెలివరీ వస్తానమాట. అది మీకు బెస్ట్ రావాలి అవుట్పుట్, అట్ ద సేమ్ టైం లేటెస్ట్గా మోడల్లా ఉండాలి, కంప్లైంట్స్ తక్కువ రావాలంటే నన్ను కాంటాక్ట్ చేయండి. ఖచ్చితంగా బెస్ట్ ఇస్తాను. ఓకే, మీకు ఈ వీడియో నచ్చినది ప్లీజ్ డూ వాచ్, షేర్ అండ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. సబ్స్క్రైబ్ అవుతేనే కానీ నాకు తెలియదండి. మీరు సబ్స్క్రైబ్ అయ్యి నన్ను ముందుకు ఫార్వర్డ్ అయ్యి ఇంకా కొత్త వీడియోస్ చేయటట్టు చేయండి. ఎందుకంటే చాలామంది అడుగుతున్నారు మీరు ఎందుకు వీడియోస్ చేయట్లేదని. నాకు ఈ మధ్యకాలంలో సబ్స్క్రిప్షన్స్ లేకపోతే లైక్స్ లేకపోతే వ్యూస్ కూడా లేకుండా పోయాయి, ఎవరు పట్టించుకోవట్లేదు. అందుకే ఇంక ఇంట్రెస్ట్ పోయి చేయడం మానేశాను. మళ్ళీ స్టార్ట్ చేశాను కొందరు అడిగితే. సో ఇది ఫ్రెండ్స్. ఓకే, దీని అవుట్పుట్ కూడా ఎలాగ వస్తుంది ఏంటని పెడతాను మీకు.